우리나라에 등록된 바위솔은 16종이 있는데 이번에는 종바위솔을 만나러 철원군, 강릉시, 봉화군 등지를 가보겠습니다. 바위에 붙어 자라고 꽃봉오리의 모양이 소나무 숫꽃 모양을 닮아서 바위솔이란 이름을 얻은 것 같습니다. 종바위솔은 주로 경북, 충북, 경기도 이북의 고산지대 바위 위에 붙어 자라는 돌나물과의 여러 해살이 풀입니다. 여러 해살이 풀이지만 대나무처럼 한번 꽃이 피고 열매를 맺고 생을 마감합니다. 9, 10월에 솟는 총산꽃 차례에 흰색 또는 연한 홍자색 꽃이 아래에서부터 위를 향해 피는데 작은 꽃송이들이 탐스럽게 모여 이삭처럼 꽃기둥을 이룹니다. 포엽은 길고 둥근 난영이며 작고 끝이 뾰족합니다. 꽃받침 조각은 5개이고 매우 작습니다. 꽃잎은 5개이고 긴 타원형입니다. 수술은 10개이고 꽃잎과 길이가 비슷하거나 약간 깁니다. 암술은 5개이고 꽃밥은 젓갈색입니다. 잎은 비늘 모양으로 긴 타원형이고 끝이 뾰족합니다. 종바위솔은 다육질 풀로서 잎과 줄기에 수분을 저장하여 고온건조한 곳, 밤낮의 온도 차가 큰 환경에서도 잘 적응합니다.